पत्र पचरा माने क्या मामू सते का आगो सुनो सुनो कया कानू गो तुम्हें सुन दे मन आगो प्रश्न एक पचारि गो बाबू कह गो बहन भगवान गिरी गोवर्धन टेकी थिले बोली सबे जानि छ हां तो हेले कथा कणा छै जानि छ मुई काला जानबे मानर बानर लोक आगो जेते बेले तुमे बाबू गो गिरी टेकी थिला केते वर्ष हेउथिरा गो आगो नंदर बहाड़ा गिरी गोवर्धन टेकी थिलो तुमको केते बरस होथिला जी चियाट टेकी थिलु परा देखमा तो खाते गो बाबू गो हां सेते बेर खन वर्षा होथिला नै के आगो हेते मेघ बरसी थिला गो पानी काहे गला पुराण रे देले बाबू गो प्रते जीवी भाला हेते जन पान वर्षा हितिला से पान जकर गोला केनाडे आमे दिने छने हेले से नदी रे धरी नी पारबार जी से डैम छाड़ी दउ छिनी काहे आ आर हेते हेते वर्षा जन जे हितिला केनाडे जितिला से पान जकर आगो जदे तुमे जानियो छगो परग प्रकाश चांडाल बोलु जगीत गो हेबी मु संतोष जानी छ बोले कह नीले है ड्रेस कुल्ले भी के नील जल्दी जल्दी जो बाबू सखा कृष्ण जतबे गिरी गोवर्धन टेकी थिले कृष्ण के केते वर्ष होतिला केते बरस होतला रे बा बोलछन तमर दुती घरे अरे गोपपुर सरा तो वर्षा करतला से पानटा केनाडे होय होय मोहला जई देबा समुद्र के जई देबा के समुद्र हेले धरी पारबा काहे रका गुटे जुड़े में काहे हां ए मा सबनी कहे बाबू कहबे जानी छन बेले कहबे नी बाबू से केन गा गुटे कहतिले घाघरा के का गांगुल थिले आज्ञा माने गिरी गोवर्धन पूजा लगी आसीथिले एंता काहे ताले गिरी गोवर्धन पूजा तो 2-4 दिन रहला बाबू के कहो है कथा तेने प्रोग्राम हे गोला न आर नै जय होय न आज्ञा माने जदी थिबे सुनै दउ टिके गिरी गोवर्धन कृष्ण टेकला बले केते वर्ष होतिला आर कहीं की गिरी गोवर्धन पूजा करा हितिला का हैला जे पूजा आगमर्धन होय गो बाबू ए मर दुति सही गो सुना मुही गो धन बुझाई कय मितते दुति गो बुझाई कय मितते हां बोले जानी था ए मोर पिला बेलर कथा धन पचारी देलो कय मते हाय हाय छोड़ बेलर कथा धन पचारी देलो कय मते हाय हाय ए धन माली गो तुते सई गो धन बुझाई कय मितते अरे बुझाई कय मितते
দুতি গো হ্যাঁ গো বাবু ত্রেতা যুগের কথাটা কহিদেলে যে দ্বাপর যুগে কৃষ্ণ ভগবান গিরি গোবর্ধন ধারণ করছেন দিলে কেনতা হইছে গো আগো ত্রেতা যুগে দিলে অগস্তি মুনি গো দুতি রাম সীতার পাশ গলে গো আগো রাম সীতা দেখি অগস্তি মুনি গো আর দুরু প্রণাম করিলে আগো মোর ধন গো বাবু আগো গতি যে আশীর্বাদ তো দেলে আর অগস্তি মুনি আশীর্বাদ সতে এ দুটি সখী গো সুনামুখী গো ধন পুরা কথাতে এতে আর দুটি সখী গো সুনামুখী গো ধন পিলা বেল আজতে দুটি গো গো বাবু তো 64 সিদ্ধকে অগস্তি মুনি ধরি করে যাইছন উইকে কহুছন গো মা তোর হাতর রন্ধা টিকে মুই খাইবে মোর পেট জ্বলি গলা নউছ আচ্ছা তো সীতা দেবী গর্ব করি দিলে মা গর্ব করে দিলে মুই কেড়ে মহার যে 64 সিদ্ধকে আর অগস্তি মুনিকে আজি খাইবাকে দেবি বলি করে যেতে বলে গর্ব করে দিলে রামচন্দ্র সীতার গর্বকে ভাঙে দেবি বলি সীতা কেনতা কলে গো আগো সীতা দেবী পুনি অন্নকে রাঁধিলে আর শুনো গো নারী রতন আগো সেই অন্ন সব গো গতি খাইলে আগো সেই অন্ন সব গো গতি খাইলে আগো মোর ধন বাবু আর কাহা কাহাকে নিয়ে পৌঁছিলে জানিছ আগো 64 সখীকু জান গো সজনী 64 সিদ্ধকু ধন সীতা যেতে অন্ন রাঁধলে সব খাই দিলে আর আছে বলে দিও মা সীতা বলুছেন এটা অগস্তি মুনি গো বাবু আগো কপান্ন লগাই সেই সীতা দেবী গো 7 দিন অন্ন গো রাঁধিলে আর সেই অন্ন সব গো আর অগস্তি খাইলে জনে লোক সব খাই দৌছন সীতা যাহা রাঁধুছন অগস্তি মুনি বসিছন আর খাই দৌছন আগো মোর ধন পেট নেই পুরিলা ভলে গো সজনী সীতা কোপান্ন হেলে তো 7 দিন পর্যন্ত অন্ন রাঁধলে সবু অন্ন খাইলে আর আছে বলে দিও বলছেন এটা অগস্তি মুনি ইমার কেন পাইছি আগো মোর ধন আগো 21 দিন পর্যন্ত সীতা দেবী গো আর অন্নকে রাঁধিলে ধন আর সেই অন্ন সবু আর অগস্তি মুনি যে আগো সেই অন্ন সবু অগস্তি মুনি যে আর করি তো দেলে ভক্ষণ গো সজনী করি তো দেলে ভক্ষণ কইস দিন পর্যন্ত অন্ন রাঁধলে সবু অগস্তি মুনি খাইলে তো অগস্তি মুনি সীতাকে কହୁছন মোর আর পেট নি পুরে পারে মতে পানি টিকে দিও পিক মি আর পলামি তো রামচন্দ্র কহিলে তুমি তো 21 দিন পর্যন্ত ভাত খাইছ আর পানি টিকে কমণ্ডলে দেলে তোমার পেট পুরবা নি পুরি তোমাকে গুড়ে অভিশাপ দউছ মা কামরি অভিশাপ দেলে গো আর কা হইলে আরে দ্বাপর যুগরে মুই কৃষ্ণ রূপ হেবি ইন্দ্রর সঙ্গে লাগিব বিবাদ আর সেই ইন্দ্র দেব আর বর্ষা যে করিব আর সেই ইন্দ্র দেব আর বর্ষা যে করিব আর সে পানি পিবু ঘিরে অগতি কৃষ্ণ পাইব তুহি
बेटी को गो बाबू रामचंद्र अभिशाप देले द्वापर जुगे कृष्ण अवतार हेमियार इंद्र संगे विवाद करले गो बाबू 7 दिन पर्यंत इंद्र राजा वर्षा करबा से पान सबु पीबो इ त्रेता जुगे जेते भात खाइचो द्वापर जुगे जीराबो पानी पीबो आगमर्धन गो बाबू तो नंद राजा प्रति वर्ष इंद्र पूजा करुची कृष्ण जानी पाइले जे पिता पूजा काहाटा करछो बोली गो बाबू नंद राजा का बोलुचे का बोली कहउछन ए अरे नारायण मोहर नंदन रे मोर कथा सुन तुही अरे इंद्र पूजा जदि यार कहिबी रे बाबू अरे इंद्र पूजा जदि यार कहिबी रे बाबू बाबू अरे वृष्टि जे करिब तही इंद्र राजा रे वृष्टि जे करिब मोदी इंद्र पूजा प्रति वर्ष करूचु और इंद्र पूजा कले वर्षा ई ब्रह्मांड रे किबा गोपपुर आनंद रे तरु तृण पल्लवित हेले आई गुरु आनंद बियार क्षीर बेसी बेसी देबे रे पुओ तो कृष्ण का बोले का बोलिछन मुहिति ब्रह्मा के गढ़िली और ब्रह्मा के ब्रह्मा पद देली मुहिति इंद्र के गढ़िली और इंद्र के इंद्र पद देली हे ब्रह्मा के और इंद्र के मुई गढ़ी चारे ताकू पद माने देई छे और मते नहीं तुम्हें पूजा करी इंद्र के पूजा करू तुम काना पाएबो और कृष्ण खटली रे बसी दिले और सब पूजा विधि खाई दिले देखलु सब जाकर हम ई कथा नारद दे करी इंद्र के कहि दिली आज दिन गोपरे तर इंद्र पूजा बंद हो गला और कृष्ण तर पूजा सामग्री सब खटली रे बसी कर खाई गला केनता करू जे देखबो इंद्र केनता कले गो आगो सेतिर लागी इंद्र राजा गो वज्र शक्ति प्रहारिला आगो चक्रे तो काटी देले और वज्र शक्ति काटी देले प्रभु नरबोला इंद्र राजा वज्र शक्ति माला सुदर्शन चक्र वज्र शक्ति काटी दिले इंद्र को पन्नल ही गला चारि मेघ के डाकी कर कहला जे चारि मेघ तुम वर्षा करो गो बाबू ई कथा सुनी थो चारि मेघ किए केन दिगरे केन सैन्य आसीतिल आर केते केते कोटी सैन्य धरितिल आगमर्धन आगो उत्तर दी गो पुष्कर गो मेघ जे आसीला आगो एक कोटी सैन्य तार गो आर संगते धरिला पुष्कर मेघ एक कोटी सैन्य गो बाबू सेति लगी पुष्कर मेघ टिके बळ नै छुटिया से फुसुर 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 करके तार दिन खोली जीवा इटा उत्तर दिगरु पुष्कर मेघ गुटे कोटी सैन्य धरि के आसला गो बाबू आगमर्धन आगो पूर्व दिगु आवर्तक सैन्य जे आसिला हाय हाय आगो 3 कोटी सैन्य तार गो संगत अरे तिला पूर्व दिगरु आवर्तक मेघ 3 कोटी सैन्य जेतेबेले गर्जी करी आसुचे बाबू आगमर्धन आगो घन घन वर्षा कंपी गला आगो धन लोके श्री कृष्ण के
আর করিলে দর্শন যেতবে পূর্ব দিগর আবর্তক সৈন্য 3 কোটি সৈন্য ধরি আগর্তক মেঘ আসলা তো প্রভুকে প্রার্থনা করি গোপর লোকে এতকি মেঘ পরে আর এতে বর্ষা হইলাম প্রভু তুমি যদি নি রখলে ই গোপপুর সারা ভাসি যাবা আগমর্ধন বাবু তো আবর্তক সক 3 কোটি সৈন্য আবর্তক মেঘ হেলে পশ্চিম দক্ষিণ দিগরু কে আলা আগ সম্বর্তক মেঘ ধান গো আর 5 কোটি সৈন্য হায় হায় দক্ষিণ দিগু কম্পিলা গো মেঘ ঘন ঘন পুষ্কর মেঘ গোটে কোটি আনিছিলা আবর্তক মেঘ 3 কোটি সৈন্য সমর্তক মেঘ দক্ষিণ দিগরু 5 কোটি সৈন্য আর গোটে মেঘ আছে মহাবলিয়ার মেঘ কে গো সেটা আগ তৃণ মেঘ পশ্চিমরু গঘটি যে আসুছি হায় হায় সে তৃণ মেঘর কেতেটা সৈন্য জানিছ কা কেতরা গো আগ একার ক্ষণি বল গো আর কোন পাই যে দেউছি তার 11 ক্ষণি বল হেতি লাইছে ভড়ার কোন উঠলা বলে দেখনু বসনি কাম এটা তৃণ মেঘ আগ ঘিড়ি ঘিড়ি চড় চড় গদুতি মেঘর গর্জন হায় হায় আগ পুত্র শক্তি প্রায় দুতি গো মেঘর গর্জন সে সময়ের কৃষ্ণকে কেতে বর্ষ হউছিলা কেতে বর্ষ আগ হউছিলা সেই কালে 7 বর্ষ মতে হেউথি লাধন কৃষ্ণকে 7 বর্ষ হইছিলা হ্যাঁ হ্যাঁ আগ মর্ধন আগ ই গিরি গোবর্ধনকে মুই গু আর করিলি ধারণ গিরি গোবর্ধন পর্বতকে টেকি দিলি উপড়ে দিলে আর যদি টেকি করনি রকমি গোপপুর সারা মানে বর্ষারে কেনঠানে রহিব হ্যাঁ হে বর্ষা তলে পড়লে সিনা অগস্তি মুনি সব পিবা হেলে এই বর্ষারে তো মানে রহিনি পারন বলি করি আগ তেণু করি গোবর্ধন গো মুই পর্বত টেকি দি হায় হায় ভজন কুগদুতি মুই ঠাবে যে রখিলি দুতি গো হায় গো বাবু তারপরে কেন তাকিছে তাহিছে গো আগ গতি মু নিত্রে তয়া যুগে ভাত খাইছিলে হায় হায় আর দপর যাও ঘরে সবু গো আর পানি শুষ্ক কলে অগস্তি মুনি এতে ভাত খাইলে আর এতকি পানি পিলে তার পেট কেনতা নি ফুললাবো কে জানিছে বুয়া কা হেলা জি কেনতা নি গো দুতি হায় গো বাবু অগস্তি মুনি গুড়ি কে জানিস কা কে গো আগো যাহার গর ভরে অছি গো আর ব্রহ্মাণ্ড 14 ইমা হেতি লাগি নাই পুল্লা তেনে গো অগস্তিঙ্কর গর্ভরে 14 ব্রহ্মাণ্ড পুরি করিছে মই আমার ভিডিওর বলিয়া ভুকাটা কাম করতে আগমর ধন হ্যাঁ আগো প্রলয় কালে সে গর্ভ আর প্রলয় কালে সে গর্ভ এ ত্রিভুবন যে উদ্ভব গোবর্ধন হায় গো বাবু আগো এতে বর্ষা পানি তার আর কি করি পারিব হায় হায় আর যেতে বর্ষা হেলে দুতি গো তার গর্ভরে রহিব
ଗିରି ଗୋବର୍ଦ୍ଧନ ଧାରଣ କଲେ ଆଜ୍ଞା ବାବୁ ଅଗସ୍ତ୍ୟ ମୁନି ସବୁ ପାଣି ପିଇଦେଲା ଇନ୍ଦ୍ର ଡରି ପକାଲା আর আসি করি दूती गो आगे बाबू इंद्र डरी पकालार गोपपुर के आसिक प्रभु के प्रार्थना करूची जे का बोली कर प्रार्थना करला का बोली गो ए आजिर दिन तुमर नाम प्रभु अरे गोविंद होइला আর সে নামরে ক্ষমা করো মতে প্রভু নন্দর বলা এটা গোবিন্দ গোটে না দিলি গিরি গোবর্ধন যেতে ধারণা করতিলি আগো বিশ্বাস থিলে দেখো সে ব্রহ্ম পুরাণ আর ব্রহ্ম পুরাণর কথা মোর নারী রতন